องกุจลูกมิตรจังนี่ไอ้เด้อสมลูกไอ้เนื้อประเทศบอดจำนองจึงในปัญหาในโลกจังนี่ยีจิมุนทำไมเอาจำเรียกจำรัฐเอาอันนี้ไอ้ลูกนี่ยีหรือมันเอาในลูกนี่ยีดีบุไปเรียนนี่เธอสู่ดินดาวสักให้กรรมระบบสักใส่ตามการวิเคราะห์ได้บางกำหนดThank you very much, Mr. President. I just wanted to support the request made by my colleague for the Khieu Samphan to receive the audio recordings of the witnesses that are going to be heard. And I would like to add that I would like to receive, if possible, a transcription.Of the witness we were hearing this morning, Sar Sorun. Following this morning's testimony, we went back to the audio recordings, and there were some interesting things which we noticed only this afternoon after hearing this morning's testimony. So we would be very grateful if you can be provided with a transcription of the audio recordings of that particular witness so that we can show to you and to the other parties what we think should be highlighted, and we can also use those transcriptions for the cross-examination later, probably later next week. So you would like to support the request made by the Khieu Samphan team, and would like to add that we would like to have the transcription of all the audio recordings made for the witness this morning. And on a more general note, I like...to know whether there will be an opportunity to raise oral arguments or oral motions we have when they're not related to a particular witness. I've noticed that the trial chairman has taken the position recently that we have to file everything in writing. We do not agree. I think there should be an opportunity to raise issues, even if they're not related to a particular witness, in court or for the benefit of the public.These proceedings are public. I don't think that we can be forced to file everything we do in writing. So if there is an opportunity to raise other issues, we'd like to hear when. Thank you. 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 Thank you.ในปัญหาซิมซิงได้เหมือนเม็ดทัดในขนมระเบียบเรียกในการกำหนดยกมือเลิกหมกเพื่อสัมมนาการสำหรับปีเรียนในมวยในมวยยกมือเพื่อแสดงทลายกาในตีนี้ยังให้มันยืมกำหนดอ้อยเมียนสำนาไอซิมซิงเราดักจีเรียอสอไอ้ดำไปเจาะปีปัญหาสำนาบอลลูกอเมริกันในกองเตอร์ตะลือสำนาบอลเมื่อจะมีอันตรายเชียดการเปลี่ยนใจโลกคือสมพรในบางเลือกลางปีประมิ้งอังยมเรศสมปดอลวิติกาในเพริกไกจูนตะโลกจักรมส่องมักลาเวงได้ปราบพระพิษาบารังดำใบฉลอยตอบนั่งบรรเจจูนดอลเมื่อจะมีอันตรายเชียดตั้งปีกรมสมบรรเจโลกจักรมส่องมักOui, merci, Monsieur le Président. Donc, en réponse à la demande formulée ce matin par la défense de Khieu Samphan, mais aussi complétée la réponse qui, à la demande qui est faite par la défense de Khieu Samphan, la Chambre qui a indiqué ceci n'a pas d'objection de principe à ce que des parties de
d'enregistrement audio des interviews, des auditions des témoins soient transcrites et ensuite traduites. Mais ce que la Chambre souhaiterait, c'est que ces demandes puissent être formulées par écrit en précisant exactement quelles sont les parties que les équipes de la Défense souhaitent voir transcrites et traduites. เมทวีเคสมพรให้นางเมทวีนวลเจี๊ยกน้องเปิลนี่แต่มวยแต่มาดองสมอคุณมนตรีรัฐบาลตากาอัญเชิญสะใส่ PCW ใบรอยมาไพ่ใบโจมกันไกลปลอดภัยกรรมในขนมประตูสำนักกาสมเจริญมิตรวิบัตรสมกรุบโลกประเทศโดยสมบัติดองขยมขนมเดียมิตรวินมกสมจิมเรียบจุนโลกประเทศท่าการในสะใสรุกนี้คือมิตรวินมกสมอนุญาตโลกประเทศอนุญาตประเทศจุนโลกมิตรวิลาวจุนทีให้นางโลกมิตรวิบานาเบนเนกวีสมอคุณโลกประเทศสุดท้ายสะใสให้มนังตั้งสำนัวเอาอย่างไรต้องสัวจำนวนประทอมไปจำนวนจำนวนสะใสให้ที่มวยมนังสัวส้มรำลึกประธานเทียดเลกาแนะนำระบบมนตรีรัฐบาลตลาดกาได้จำเรียบโลกกับมันมิ่งท่าในไปได้โลกชลอยตอบแต่หนึ่งสำนัวได้สัวดอยเพียกีหรือก็องจากกรมในองค์จุ่มเรียได้นั่งตั้งสำนวนจำพวกลูกโลกบังองมันติดรงจำกบาลไมโครนั้นปฏิบัติการโดยมีเพลิงสัญญากระห้องระเบียบนี้ในกบาลไมโครหรือก็ในคางจึงคางกรมนี้ก็โดยคณีคือมีเพลิงสัญญากระห้องสมโลกก็จะลูกอาจจะยีบานมีพวกดำใบเอาปปอนในจำเลยบางลูกหลายลูกชะลอยนึงโจทั้งปปอนในการบอกปลายพิซซ่าดำไปเอาพิกิเดเปปอนต่างอ้อเราเปล่าประใบพิซซ่าในที่นี้คืออาชนาบานต่างอ้อนี่นะสะสายจะลูกชิมูไปไหนคำงวนคำงวนหรอลูกจะอัศว์ได้ทีฮอตบองฮอตเจ๊จะเตจะอาจจะเซชมุกลุนไอมันเถอะเลยคำนั้นจะเซไหมเงินนั้นจะเซยังไหมลูกคำเงินสมลูกประกอบชมุกตะโกนหรือเปล่าลูกคำให้นั่ง
ประกอบชมพูระบาดโลกตัวคือเงาหนึ่งโซเซยังไม่เจอประกอบซอยังไม่ซอคอเออซองูงูนูงูนูบองเจ้าคำดักเฮ้ยเปลี่ยนจะบองเลยมันสดแจ่มบองเลยคำสอกคอสอดดักดาดสดแจ่มบองหมดสิ้นคอสอดเออหนึ่งเมาคำจังเปิดแมนตีเปิดแมนนะบองคือจะล้อมเมื่อมานวันนี้ลูกรอบบานเรียนอสอได้เทปีดามกลอมมอนีอัดบองกันทุ่มใจจะมาแล้วอยู่บ้านบุยดอกมั้งลูกคำเงินกลายปีชั่วโมงเงินได้ลูกปลาปลาในกลายลูกเมียนปลาชั่วโมงไปเซ็งเจ็ดได้ตีเขี่ยไปเซ็งในขนมสำนวนฟื้นปฏิวัติน้ำจัดสมบูรณ์เนาะตาลูกเมียนปลาชั่วโมงไปเซ็งปีชั่วโมงเงินนั่งได้ตีอ้อนบองทุ่งตะมุยลูกคำเงินตาลูกมีอายุประมาณชั่นน้ำหายหามเปิลแล้วบองอายุหามเปิลน้ำมาก้าวตบนังยังตามเออตาลูกมีตีลมเนื้อสับไงเนื้อตีกะไรนะเราสกปรกจอซักคุมดงปุ๊บภูมิยังใครน่าตื่นจำติดนะจำองบันเต้จำพลึงสัญญากระห้องสะสมชลาอีนะใครน่าใครตะแก้วบองลูกเงินตาลูกประกอบมกรวรสีทั่วไว้สักไงสอบทั้ไงลูกนุ่มนอตบ้องให้นึ่งรอมโตดุ่มได้อายให้เธอสายติ่งตัวยิ่งเราออกได้ได้สายอะไรยังไงรู้สิจูบปุ๊บบังการบอลลูกชั่วโมงไอ้เอ็ดบ้องเอ็ดไอเอ็ดเด้อดกเอ็ดบ้องดกเอ็ดโยมดายบังการระบาดโลกกดชั่วโมงไอ้ยองขึ้นยองขึ้นบองจะประปนบาดโลกชั่วโมงไอ้ได้เจียรุ่นเจียรุ่นบองโลกเมียนโกนประมาณเนี้ยโกนดอมเนี้ยบองโกนดอมเนี่ยลูกคำเงินตามระบายการบักลามจีสำนักกาได้มาดีกาอันปีลูกกาปีมสมัญให้หนึ่งพรุ่งมันนี่ถ้าตามธรรมะตะเพียบได้ลูกไอ้ดังคือลูกมันเมียนยึดลูกฮัดหรือก็ยึดตะปวนโดยที่ปกมาได้โกนประชาญีตบองโอนประสไรบองโอนทลายประปุ่นเจียมวยนังเพื่อกี้ดาวมันดังรอดแบบนี้ก็โดยเจียชนจับเจ้าเตียงใบรูปนวลเจียเอียงสิริคือสมพรตีแต่จะการเปิดเมนได้ตีอ๋อได้บองปัดเมียน
ตาลูกบ้านสบัดหายหรือเนื้อมุนเปลโจลหมกเราตะไครกรรมนี้บอดหายบองลูกคำเงินนองเนียมลูกชีสะใสนึกจะปูมุกองชนิดเรียเนี่ยเป็นนี่ลูกมีนสุดปัตตาไซต์โครงการชลอยโต๊บตัวหนึ่งสมนูหรือกอกาสนาส้มไอ้ลูกฟื้นเสกได้ยาธาติบายนามุยหรือชราอันได้นอมอ้อยดับบิดรถพิบเลยครุ่นไอ้ซึ่งมันฟื้นจากใครกำประชังหนึ่งครุ่นไอ้เมียนในท่าโดยซาแต่จำเลยหรือเกาอำนาจทำนางระบบโลกนุกนอมออยลูกหนึ่งเธอตัวรองกายจอดประกันให้ติดตามหนึ่งนี้ได้คือขนมเลียมลูกจะสะใสลูกก็เมียนการในใจขนมใจจำนาคาสามนาคาจะพูมกองจะแบบนี้คือเธอแต่ชลอยตบตัวหนึ่งรอสำนัวแต่งไล่ได้เพื่อกี้หรือจะกรำในองจุ่มเรียตั้งสำนัวสัวลูกเลือกเลยแต่ขนมการในการชลายตอบนองสมนุหรือการทั่วทาติบายนามวยริชรังได้นอมอ้อยดับไปรถเพียบเลือกโคลนไอโดยยืนปรับลูกอําบังใบนี้ให้ลูกจะสะใสตรายชลายแต่การนาได้ปิดได้ลูกบันดังบันลือบันเคยบันจองจำเมียนบัดไปเศร้าฉลองกัดหรือกอกอันทั่วกาสังเกตได้ตอลในประเดี๋ยวเฮ็ดหรือเฮ็ดการแต่งไล่ได้เปียปอนนองสมนุได้เพียกี้หรือจะกรมในองจำเรียสัวลูกแต่ลูกยุลดาตียอลบองไอ้เรื่องนี้คือโลกบาลตะตัวยกในเมเดวีปรักษาสะใสห้อยตามกาเรียบจำโดยองจุมเรียชมวยหนึ่งทากาจมวยหนึ่งองกระเพียบกองเพียสะใสหนึ่งแนจมเนียงให้เชียประตอนี่องจุมเรียสมสัวโลกทาโดยมีปรมีนอมัยใหม่นี้เคยทาลูกมันจะซอตีองจำเรียกสัวทาตาลูกคำเงินกระลองมองนี้มีแนวจะชุบเพื่อบอดสัมผัสจะมวยหนึ่งเนี่ยซื้อปังเกตในการจะไล่สะกรอมซื้อปังเกตกาปีชนำประมาณชนำกระลองเตนี่ให้บริษัทได้เพื่อคือเพื่อประมาณดองได้เพื่อใบดองมองเพื่อใบดองลูกจำได้ท่าเพื่อใบดองนั้นเพื่อในครองชนำนาให้ในตีกะไรนาเดี๋ยวเติร์ดใบชนำมาบองเธอเอาปรุงเอาสลาเรียนนะสลาเรียนดงกุ้งลายจีลายดงกุ้งบ่เอาคุณเจ้ามันไปได้ลูกงอนโจลหมกรอตะไคกรรมในปีนี้ตาลูกเมียนได้ประบาลเนี่ยนามุยอ่านในกำหนดให้ในการใกล้จมพิษระบบลูกจมุยหนึ่งเนี่ยสืบมังเกตในการไล่สืบมังเกตดำไปดมลึกกาจองจำได้หรือตีบองเตวีก็ตราบมืออ้อยสตาปีมซาลมินเน่ก็แนะนำซาลมินได้มือนงนี่น้องบ้องนะหายย่อยก็อ่อนดึกได้ปัจจุบันกูเวียบเมียนพลิกแรงแล้วบ้องมันค้านได้เวียบไปได้ให้ตามกาได้สมัติเพียบได้ลูกยกลูกไอ้ดังบ้านตากรอยปีได้ลูกสตาปจงกรอยนี่ให้เพียบเทียบอยู่มวยหนึ่งกาได้ลูกเธอสัมเพียบอยู่มวยหนึ่งเนี่ยซึมเกิดกาปีลูกท่าใบชนามุนปีหรือใบชนามุนนี้ตาเวียนเมียนเพียบข้อคณิตหรือก็เวียนสอบคณีแต่เลือกคำสาในการทวีสัมผัสโดยดึกเนี้ยบ้องก่อนในน้องก็โดยอังนุขนงได้เงียบสลายนูสลาวีไลน์ได้บ้องนะบ่าเอาคนที่เกิดมันโตอ้อยยังไงสมพระดอลวิติกาจูนตือดำนางสัตว์ปิญญาดำไปตั้งสมรสในดาวจิปุสสะใสให้สมรมลึกได้ท่าสะใสรุ่มนี้บันฉลอยมาเจาะฉบับให้ท่าคลุนก่อนนั้นมันใช่สอตีในจังทองกา
บางฮานพอตางที่ไอกระซาทุ่งใจสมก็ใบประพฤติบานสอมทรอบแต่นังสถานอภิเษกสดายในสมรสมัติอภิเษกยดังปีสอสานี่จะปูสะใสพองสมจืดบาสมกรุบหลวงเทียนสมกรุบลูกหลวงไตรจักรกรมสมกรุบลูกหลวงไตรต่างอ้อแต่มีวัตถุมีนักนองปีสำนักการเป็นนี่สุดใจโลกคำงอนขยมชั่วจันดาราดสมัยเชี่ยสับเปลี่ยนเรื่องเจียดในสลากใดนี่บ้างในปีนี้ขยมสมอัญญาตเรียบสู่โลกแต่ต้นนั่งสมดุลมวยจุ่มนวลแต่ขยมมีอมน้องสมัยโลกฉลาดจินตบงนี่คือขยมสมสู่โลกแต่ต้นต้นนั่งประวัติต่อคนโลกในอมลองเปลมุนชนามมวยปอมประมวลร้อยจัดสปรัมสมุติมวยแต่ขยมสมจับดาวในปีนี้คือยังสมสู่ลุทธาตั้งนมุนทั้งไงตีดับรำปีคายเมซาชนะมวยปลอมบัมบูระเจ้าสปรัมตะลุกเมียนโมระบอทั่วไว้ได้บ้างการนั่งนิมฟูสไลบ้องฟูสไลมุกบอโรซีฟูสไลรถมอเตอร์ในไอ้การนั่งนี่บ้าอกุลตะลุกมีตีดมเนินตีนาได้ในมณฑลไงตับปีใครเมษาชั่งปอนบริจาคสปรัมการนั้นยมเอาภูมิในยึงมั้งภูมิยึงดงปุ๊บภูมิตียึงการนั้นได้ส่งเอาบริจาคซาแล้วได้ส่งบริจาคเรานี่กิจกรรมบริจาคบ้างกับปีสมัยนั้นกิจกรรมในก่อนได้ดึกช่องคาตะแก้วบ่มาคาตะแก้วขอบคุณตะลุกเรียนตอนหน้านาได้บ่ขีมอ่ะบางเรียนแล้วบ้องกันน่ะยุบแบบตามบุยดอปกินบัวเต้าเธอเห็นกี่ต้องการนั่งเต็งตรงเตียงกี่ต้องขอบคุณตะลุกบางโจรวมจอดนักปฏิวัติได้หรือตีการยมมือจริงปีเตะกี่ฮาวตู้เวียทเวปะได้บอลกี่ฮาวยมตู้นกนกพุ่มได้บอลนะตู้ทเวนู้การทเวนู้ตอบสก๊อตเออเหมือนบงทเวนู้ในพุ่มสลบพุ่มให้กี่ดับจูนตัวสก๊อตนู้ตอบสก๊อตตัวตอบสก๊อตมันประมาณใครกูกี่ออกจัดตังยมมันนู้ขังร้อยบอลนะเอาจัดตังให้มองร้อยวิ่งเห็นกูการลังกีเอาเอาเธอไปเทียนกรมได้การละบองนะเอาเธอเทียนกรมให้ให้ดอกยังมึงมารอดนู่นบดในซาปีคุ้มหมดพุ่มหมดพุ่มหมดตกยังบองนะการลังนะบุกยังไงลูกเขมรแน่นู้นแต่ให้ยังให้กีดอกให้มันเอาแรงมันตีตกวิ่งดอลยะเปิลมันประมาณแค่กี่ดอกที่มันเอาทนมอนของการตะแก้วตีดการตะแก้วรูปการตะแก้วรูปแพทย์บ้างไหมอ๋อคุณมันเธอการนั่งได้การคุณผมเอากูนกเทียนกรมได้การนั่งดอกให้กี่ดอกที่มันดอกใบตะแก้วให้น้องน้ำเกิดตะแกรมนี่กี่ดอกที่มันหนุ่มปิงวิ่งอย่างนั่งบ้างไหมน้องวงเจ็ดตะพรามมั้งอ่ะบางใบตีกรงออลิ้นมั้งอ่ะกี่ดอกปีภูมิเพื่อนเนี่ยนักภูมิเพื่อนเนี่ยได้ดอกมอผมบุญเนี่ยพวกยมนั่งไปแล้วลองเกมน้องตานาเอาใบกันมุดกันเราเปลี่ยนบกจูบเมื่อมุดตัดตายน้องนัดเลี้ยน้าดังเลี้ยนะบ้องน้องตะยมมั้งเต้ามันดังหน่อยนะให้เอาหิ้งเงินตะน้องตะทานตุ้ดจันกี่จัดตังยมไงแล้วน้องบ้างกาวยมตัวออกเปลี่ยนนั่งกาวมอเรียนเอาลาบแจกที่สวิตนั่งก็ปุ๋ยต้องการเป็นเมียสาวเป็นมิบังการลังอ่ะเอาดอกยิ่งเรียนต้องมาหมาติดให้บ้านเอาจะตามกระทรวงการบอลเต้ดอกกำลังยิ่งวะน้องเอาจะตามกระทรวงการบอลเต้เราต้องมันประมาณได้ยินน้ำบกโจลต้องแบบตาไตต้องให้สลายมันต้องออกเปลี่ยนบ้างไม่เปลี่ยนเลี้ยงชาวในทำไมผมต้องเนี่ยเย็นติดบ้างอ๋อคุณทำงานลูกจำบ้านที่เป็นน้องลูกมีอายุประมาณว่า
ขยมการลุยเจงอยู่เตี้ยด้วยอยู่ว่ามันมันมวยตันด้อมเปิลด้อมไอ้กูพรำด้อมดังไอ้เวนุขมิ้งไอ้บุกมาไอ้ฮาวโต้โต้ไอ้โปรยด้วยบ้องแต่ลูกโจทุกกองต้อมมันดอยสมัครจัดหรือก็ดอยมีนกาบังคับบังคับหรือก็ดอยมีนมูลค่าตัวใบเซนเตียร์มาจำจำลงจำในท่านอังติดนะบุงอย่ามือเพลิงประวัติการในความเป็นโกรธสันนะขณะมีประวัติการคือเมียนเพลิงที่ยากระหอมเนื้อนุ่งนะต้องมียี่เฮ้ยบับลาคาก็ตาสู้ไอ้ชลายหนึ่งสู้ชลายตรมกับรถได้สมนัวกับสู้บานเฮ้ยนะจำสดับสมนัวเฮ้ยสู้ชลายตรมกับรถเปียปอนหนึ่งสมนัวได้สู้บานเฮ้ยลูกคุ้มงอนยิ้มสมัยลูกช่วยไปเจ็บมันแทมท่าตามีมูลให้ดอกไว้บ้านจีลูกโจอุ้มร่างของจิ๋วกองตอบการเมียนปุ่มม้ากี่ฮาวโต้ละบ้องกี่ฮาวตัวซาตัวเธอตอบมีไอ้เนี่ยไอ้ขยมกูบ้านที่มาเจ็ดโต้จมูกหนึ่งกี่โต้ดอยต้องดอยจะดอยจมูกกี่โต้บ้านจะเปลี่ยนนั่งกูแม่มันดังที่โต้น้องแม่มันตกตุ่นลอยเลอนู้ขยมมาภูมิบิ้งกี่ฮาวโจ้เจอไงเต้าขอบคุณลูกคุ้มงอนตากาโจ้มาละกองท็อปขนมหม่อมนองไอ้การนั่งเก็บปากกากองท็อปตาปากกากองท็อปนั่งขนมหม่อมนองไอ้ตาลูกแม่บ้านดังพิมูลให้ในการปากกากองท็อปในสมัยนงได้ป่ะมุ่งชนะมาป้อมบริจิตสปรัมกาลกี่ฮาวขยมโจ้บ้องคือจมพุกลูกขยมโก้มันดังนะผมดอดึงไอ้กูมันดังแบบโจทย์ชาวเนื้อคิงกันวิจัยบ้านกี่เต่ากี่เต่าดอไปนี่ต้องไปเมียนในนองพลายจังได้บ้องนะลูกคุณก็เมียนได้ลือเปียปฏิวัติเนี่ยกี่ปราบเปียปฏิวัติเนี่ยในมณฑลนามพลเกษตรพรำนั่งตาเปียปฏิวัตินั่งลูกทรมลือเกินใหญ่ปราบมีในตัวอย่างได้เปียปฏิวัตินั่งบ้างเปียปฏิวัติไงท่าในไอ้ทายยังนี่คือสามบอลเนี่ยกรอไม่ยิ่งสู้กันเยอะบ้องยังกูเว้ยมันโซยอลเลยน้องมันโซยอลบ้างเมื่อมันโซยอลเกี่ยวกับตามไปแต่ไอ้เนาะหากย้อนเปลี่ยนไปบ้องยังโซยอลการนั้นออกคนลูกคงก่อนถ้าดันลูกได้ลือเปลี่ยนทาขมายกระห้องไหมบ้างเปลี่ยนขมายกระห้องนั่งมีในเดิมได้เปียกมากระห้องนั้งบะบะท้ายผมดังเทียบเปียกหอมมั้งไงผมโซดังไอ้โตเธอหลังเก๊งแล้วผมโซดังมองเอาคนตัวเปียกปะกลุ่มนี้กัมพูชีลูกได้ลือได้เต้นในสมัยมุนชนามปวงเราจะสปรัมเมียนลือได้บ้องปะกรมที่กัมพูชีโซเมียนเกินยี่ได้ปัญหาโซเกินยี่จมพุกลุ่นเข้มโกมันมันยอดดังท่าปะกรมที่กัมพูชีตัวมุกเตี้ยไม่ขึ้นว่าอัดมันดังอัดมันยอดบ้องอ่ะว่าตัวเชื่อมตัวมันยอดคราวปีบานโจรวมหัวจรนาปฏิวัติน้ำมันชาวปอยจะสปรัมตาโลกมีทรวบเกย์บังเรียนโลกแวะบดอมบดาลอยู่ใบหรือก็บังเปียอัมพรกูอยู่ใบใบมวยได้หรือเต้บ้างเมียนได้บองเมียนได้เมียนกีมันเปียอัมพรอยู่ใบนั้นดูขโมยกีในไอโชยังกีดูกีประเทศตัวมันบองกีมันเปียอัมพรอยู่ใบนั้นกันแล้วไงนามมวยขยมเปียอัมพรอยู่ใบกีวุ้นเราขมเองยังกีจะอื้อจะอื้อปนึงเอาขยมตัวนี้นะกูขยมโซเห็นดาได้ขยมเองทำมารอดมันมันเนี่ยสาขิมเปียมปอฮาตัวไปจุ่มนี่ตัวต่างช่วยนั่งอินฮาวไปจุ่มแล้วเป็นนั่งหรอคลำซาในการไปจุ่มในโครงการบังเรียนเวียนโยบายน้องตาเราจะเลือกไว้คละกี่ริบรอบกี่ประโยชน์โลกปีปัญหาไว้คละคือผมเปียมปอนโยบายในกิจาโดยที่เขาบอกยมน้อยจะมวยหนึ่งพิ้ว
พิธามันอ่อนเย่บ่บายไอซอลตึกรุ่ยซอลโอเคมันอ่อนยังพักได้นั่งเป็นนั่งบ้องอ่ะบ่านมุนช่างพอยกับสปรัมนั่งอำลองเปย์มุนช่างพอยกับสปรัมนั่งลูกบ้านแต่ตัวกาเป็นดอกดาชันดองได้หรือเต้ให้บ่สันเจมิ้นอยากเป็นในการดอกดานั่งปลาเปย์ประมาณไงหรือก็ประมาณอาทิตย์บ่าให้นักไหลนะการดอกดานั่งบ่าอันนั้นเย็นกาลปีบ่อนสระนกปิจุมนกเปียงเล่มาดองได้นั่งปีบดองได้นั่นอะไรเนี่ยทุ่มทุ่มนั่งแบบยิ่งกว่ามาได้โจรวมกันได้ให้ดอกเปลมอนกที่กูยิ่งมาหน้าทำมาในไอ้แกได้บ้องพวกยิ่งโจรวมจมูกเนี่ยทุ่มจมูกไอ้อดเมียนมาโจรวมกันได้มาพูดว่าเออกี่ห้าตอนเนี่ยถุงปอนอยู่บนเกาะนกปักจอนการที่เขาเกี่ยมหายบ้องนะนั่งเกี่ยมหายปักจอนมาถุงปอนอยู่บนเกาะใครตัวยิ่งจุดจอนเกิดการด่าเชื่อหัวเสียเขาเป็นการสต็อปก็เกิดมันหายอยู่จูบไปจูบได้เจ้ามามาปราเกล้าเฉียบมือขยิ้มนั่งนั่งจมได้ขยิ้มอ่ะเอาเป็นนั่งบ่าคุณสมปองยิบก็ได้ลูกมีภาษาหมายหมายนั่งจังยิ่งทำมันมีในดึงได้บ่าอันนึงกี่สมปองยิบก็คือการสมัยนั่งกี่ท่ากี่กรมชโนบอกกี่ลูกบ้องอ่ะกรมชนุลกรมกำลังปิดบ่อเกย์ให้บ้านเกย์บังการกรมชนุลนิลกาลังชมท่านลงเงินมาลองทีลงเงินจำรงจำมองอังมันติดนะจำเพลิงกระห้องเมียนในนังอุปกรณ์ไมโครนี่ยี่ทำจับดาวนี่ยี่นะให้นี่ยี่มวยมวยบ้านไหนนี่ยี่ยืดทำไมเอาเนี่ยบ่อปลายนั่งไอ้บ่อปลายเพียซาบ้านโพลูปลาเพียซาสมัญฉราอันปัจจัยเบอร์ยี่ยอบให้มันฉบับล้อนนอมอิกาบ่อปลายนั่งเมียกาพรจะล้ำนะหรือก็บ่อปลายมันออเตอร์สิกระไดเจอนอมเมียนปัญหากะล่างผมเห็นบ่อปลายแบงเลยเมียนปัญหาบ่อปลายมันใจระบาดตะลักการตำรวจบ่อจมูกนึงอังกฤษบ่อปลายนั่งไปปีนัดเดือปัญหาบอปลายเพียซาสมเจริญต่อดำนางสถาปัญญาThe President, the co-prosecutor, you may continue now. Mr. Chandrarasmai, thank you, Mr. President. I would now resume my question. Mr. Khun Ngon, I would like to now continue with my question. ท่านสมเด็จดำนางสาปัญญาจิตบาทสมกุลตุปเทียนยังสมัญญาสู่มาต่อติดบาทลูกคุ้มเงินยังสมสู่ลูกมาต่อติดในปีแรกลูกโจรวมจิมบุญในจอนาปฏิวัติหนึ่งมุนชนะมาปอนกับสปรัมแต่มีกิจดำเนินลูกแต่เซฟวัตรูปต่อขลุ่นระบาดลูกได้หรือเต้การลังเมียนบ้องเมียนการลังอ้อยมือเซฟวัตรูปการลังการลังยำเนาจิมบุญเพียงไงก็ให้มันเสียบทุกนุ่มมาง่ายใบดองขยมเลือกที่มวยขยมมาเสียโอเคเป็นเอารวนในเกณฑ์เสียโอ้ยจ้ะเมื่อไรหาดูเนี่ยพวกมาชงันโอ้ยเกี่ยเสียโอ้ยชงันแต่เจ้าโอ้ยเกี่ยเสียโอ้ยดอกเปียเสียโอ้ยตึกตีปีเขาก็ท่าเขาเลือกเธอเลือกที่มวยเขาเลือกตีปีเขาดอกเลือกที่ใบจะอยู่เอาเบี้ยก็ท่าเบี้ยชงันเลยบัตรโหดเลยนั่งบัตรคลำซาสำคัญในขนมวัตรุนั่งพี่เราจะเลือกคลำซาไว้คละลูกไอเป็นเจ้าบ้านนี่บัตรขยมยอลเคยจะบ้องบานเวียดเพอบอดรูปขนมหมาง่ายใบดองไกรโลเวีย
มาย่างแกบอบโอนเขยมโนยพุ่มกับน็อตนกไกรเวียนกิจับกิจองอยู่ดอกใบจอแล้วนะบางทีเธอบอกลูกเขยมไม่บุกเขยมไม่จอบแซ่เหมือนไล่มากินหม้อไกรเอาเธอกับไล่นั่งคลั่งให้ดอกให้โตดอกเปลี่ยนมุดวิ่งเตี้ยวิ่งไอเมนใบกิใบจอบอกเขยมหนึ่งโดนมือเขยมบางทีเธอบอกลูกพุ่มล้นใบดองนั่งเขยมกับจับเราเขยมได้นึกเคยจับร้อมลูกน้ำได้นะผู้เธอบอกลูกน้ำว่าไงใบดองไงจับร้อมนึกเคยบอกผมมาดูเมาอ่ะอีพูงกับน้าด้วยขอบคุณลูกคุณเงินใครเมื่อใครไปแต่ลูกโจรวมของจอนักปฏิวัติให้แต่ลูกบ้านคลายเชื่อสมาชิกในขนมสมปองจิตวิจุนปฏิวัติได้ดีนำลองมุนชนะมาปองในเกษตรกรรมอันนี้บองทำมาหยุดจวนอันเมียนเตอร์นี่อันเมียนเนี่ยทำมาหยุดจวนกันนั่งอันเมียนเนี่ยแต่ลูกทุกปานคลายเจียสมาชิกปะกลุ่มนี้กัมพูชาได้หรือเต้อันนี้บองอันเนี่ยอันเนี่ยวงมาทำมาเธอดึงเทมไปยังทำมาจวนด้านไปทำมาไปยังกลายเป็นแต่ลูกโจรวมจมวยน้ำปฏิวัติแต่ลูกทุกตัวตัวนกาบังคำบังอ้อยอันวัดตามบิดในระบบปะกลุ่มนิการมาชี้ได้ทีการลังตามกี่ได้บองการลังกี่อุปทอก็เกี่ยวอ่อนเบนดักดองเวลาได้ปันยมเบียดอยู่จวนนะเบียนล้างดองถึงปอนมือก็อ่อนเบียนกี่ทีว่าปั้นกี่มันมันปั้นกี่อ่อนเบียนได้บองមានទេបាទលោកដែលឮគេនិយាយអំពីវិន័យរបស់បកកុម្មុយនីសកម្ពុជាដែរទេហើយវិន័យហ្នឹងមានន័យដូចម្ដេចខ្ញុំបានឮគេណែនាំយ៉ាងដែររឿងវិន័យហ្នឹងតាំងពីនៃខាងសុលធោដល់អីពេញទឹកពេញដីខុសអីខាងសុលធោសុលអីហ្នឹងបែរមកទេគេហ្នឹងគេជាហាមគេប្រជុំគេប្រាប់ទេបងណាមិនបានបាទចំពោះវិធានស្ដីពីអរិយាប័តនៅក្នុងពេលដែលលោកធ្វើជាកងយោធានៅស្រុកកោះអណ្ដែតតើវិធានស្ដីពីអរិយាប័តហ្នឹងមានន័យដូចម្ដេចផ្ដោតទៅលើអ្វីជាសំខាន់បាទអង្គការខ្ញុំធ្វើជាងក្រុមប៉ុន្តែគេយកខ្ញុំទៅធ្វើនៅឈួរជើងនៅហ្នឹងប៉ុន្តែដល់ហើយខ្ញុំក៏មានហេតុបញ្ជាគេដូចនេះពលយុទ្ធជនដូចគ្នាការអ្នកបញ្ជាមកឲ្យឈើអ្នកបញ្ជាមកថាឲ្យទីកន្លែងនេះនៅកន្លែងនេះនឹងគេមានហៅប្រជុំតែប៉ុណ្ណឹងបងតើលោកអាចបញ្ជាក់បានទេវិន័យរបស់បកគុំនេះកម្ពុជាតើវិន័យរបស់បកគុំនេះកម្ពុជានឹងមានលក្ខណៈតឹងតែងតឹងរឹងទៅលើចំណុចណាខ្លះដែលលោកគិតថាលំបាកអង្គការអនុវត្តឬក៏មានបញ្ហាផ្សេងទៀតដែលគេគិតថាវិន័យនឹងមានបញ្ហាធ្ងន់ធ្ងរចំពោះសមាជិកនៃបកគុំនេះកម្ពុជាខ្ញុំវិន័យមកតាមខ្ញុំយល់តាមនេះតាមមើលវិន័យលើនេះខ្ញុំក៏មិនទៅយល់ទេបងចេះមកខ្លែងមិនទៅយល់ហ្មងមិនទៅចេះខ្ញុំមិនទៅយល់មកធ្វើមិនទៅយល់អរគុណតើលោកបានដឹងទេថាណាបង្គាប់ឲ្យគេអនុវត្តវិន័យរបស់បកកុម្មុយនីសកម្ពុជាតើបុគ្គលណាជាអ្នកបង្គាប់ឲ្យអនុវត្តតាមវិន័យរបស់បកកុម្មុយនីសកម្ពុជាបាទនៅមុនអំឡុងឆ្នាំ1975អង្គការខ្ញុំធ្វើនឹងអ្នកនិយាយអ្នកដឹកនាំមានតែអាជួយនឹងគេប្រធានក្រុមដល់ប្រធានកងម្នាក់យ៉ាងគេអ្នកដឹកនាំគេអ្នកជំរុញការងារហ្នឹងបងអំពីគោលនយោបាយរបស់បកកុម្មុយនីសកម្ពុជាគោលនយោបាយរបស់បកកុម្មុយនីសកម្ពុជាតើលោកធ្លាប់ដឹងទេថានរណាគេជាអ្នកបង្រៀនអំពីគោលនយោបាយរបស់បកកុម្មុយនីសកម្ពុជាបើនៅភូមិភាគអ្នកដីអានឹងខ្ញុំគោមិនដែលបានចូលរួមគេឮថាតមុខបងណាអ្នកដឹកនាំឃោសនានយោបាយនិយាយហ្នឹងរឿងតបអីបងណាតែចំពោះខ្ញុំអត់ដាល់ចូលទេចំពោះខ្ញុំបានមកនៅក្រោយអត់មិនដឹងអីទេហ្នឹង
วบบอบโอนนักแซมนายบอบโอนนั่งกี่อยู่ชั้นกี่มันอยู่ดูอยู่ใบจ้อกี่มันตกตุกจัดนะติดปุกเมย์ยังอยู่ใบจ้อตรงนี้กี่มันตกจัดยังกี่ดอกยังหมอกรอยจีนกี่มันตกจัดโลกเลือเรื่องเอาไว้ป่ะมูลค่ามันกี่มันตกจัดโลกมันตกจัดยังไม่มูลค่าคลายขยมเจ็ดดังเรื่องไอ้จานเต้าไก่โลกีถือบ่าวขยมอยู่ไปอยู่ไปจอดได้เรื่องที่ขยมไม่เห็นยัยพวกขยมทางขยมเมียนแซมนายเฮ้ยทำไมนักบ้องนึกไปเลยลูกทัวร์จีกองตัวต่อเมื่อลูกทัวร์จีนีเดซ่าทรบลูกทรบทัวร์จีกองเชลบจังนึกไปเลยลูกอันวัดตูนตีบอลลูกจีกองเชลบจีกองตัวหรือก็จีนีเดซ่าถ้าเกี่ยมีดบังคับไอ้โลกทั่วไว้คละให้เอาเกี่ยกี่ห้ามควอดมันไอ้โลกทั่วไว้คละนะพี่นุ่มอ่ะการนั้นคือการรอดในสาเกี่ยเป็นแนวนอมได้กี่ท่าบ่การน่ะอันจัดตั้งไอ้ต่อให้บ่ห่วงบองเปรียบเลยไอ้งัดนะเกี่ยปลายจนได้บองนะเกี่ยปลายมันได้ผู้หิมรอดในสาสรองการนั้งในสาสรให้กันนะสรองมุ่งสานหนึ่งเสียงไอ้บอกหิมรอดกาโตมันตอนแผ่นกาเกหรือมวยลือมองเกมองเกแน่นอมเธอเป็นนักมองกินแน่นอมโลกระเบียบไม่บ้างกิสได้ไอ้โลกหรือว่าเกตัวมีนโลกยมได้หรือว่ากินมีบทเทียนกาอย่างเด็กได้จากพวกโลกเกสได้หนึ่งกอสางบ่ไปหาลูกกอสางชงัดจังเนาะคือกอสางชงัดคือเอายืนจุนานี่คือเอายืนตุตุสมระมังไงปนนุ่งสมระนุ่งมังไงคือกอสางย้อมบ้องนะคืองานเงี้ยนั่งไงเป็นนั่งเหรอคุณสมสู่มือเตี๋ยนับเป็ดได้ลูกโจรมจอนาปะเดือดวัดตาลูกมีสัตว์นงกาจะจังปีจอนาปะเดือดวัดได้เตะการจูดลุดไปเดี๋ยวบอสบ้องไอ้จองเจงไว้เนี่ยจองเจงงั้นจองได้เป็นแต่เชียนโตมาเบื่อนึกเคยมาย่างนึกเคยการเกิดแรงนอนฉันไปบ้องนะเปรียบปรองรุ่นนู้นก็ไม่เรื่องได้ยิ่งปรองมันจะจบดีน้ำหมดการไปรู้ดึงย้อมอ่ะไอ้นึกเคยไปรู้ดึงฉันไปเขาก็ปรองเจงได้เป็นเจ้าด้วยบุญเคยแซ่บไหนเงยโยเธอกับบาปไปนู้นบุเธอบรรลุไงไปด้านนู้นอย่าบาปไปนักบ้องบอสันยิ่งลูกจังจะจังเกี่ยห้ามมันเอาจังหรือก็มีปัญหากระล้างบอสันยิ่งลูกจังในปีนู้ให้มีปัญหาคลาดในกระล้างบอสันยิ่งลูกจะจังปีชั่วปฏิวัติในขนมอมลองปีนู้จะจังทอดบาดต้องมอบเบียจับมันจะจังบาดต้องมองไปจับมันนะหลายจับมันได้ครับฮะอันการหลังโยมมันตัวเจ๊ดได้นึกพี่ได้ลูกบำราปฏิวัติแต่ลูกมีสิทธิ์สลายพิภพของกาหมดสู่สตุกกรมครูซาหรือบอลลูกบานหรือเตหรือก็เกี่ยมันอันยัดไอ้ลูกมาเกี่ยร้อยม้อยหรือบองเกี่ยร้อยม้อยกี่ทำหมอกร้อยบิ่งจับอารมณ์จนบางยมอ่ะถ้าบ่หมอกร้อยใครโลบีเคยจีบเพียบกร้อยแบบยังไงเนาะนั่งกินบ่อยมอนยอขึ้นคู่อันเป็นนั่งอ่ะเวมตัวยอคลังได้บุญยมตัวเจ๊ะขอบคุณตาลูกในปีลูกบ่มรักกองตัวในปีลูกถูกกองเชลบในปีลูกพูนิษาอมลองปีนุตาลูกในแต่มีสิทธิ์ในการกรุปปฏิบัติตามศาสนาระบบลุ่นได้หรือเต้หรือก็มันอันยัดไอ้ลูกทุ่นใช่ไหมนั่งบนเย่ปีนั่งการพุทธศาสนาเวียมอ้อยเธอบัดจิตลองมองมองไอ้เวียมอ้อยเธอได้เมียนตาเมื่อปัวจะลอยเตี้ยบอลลอยเก้าเวียมอ้อยใจอย่างมันใจเนี้ยไอ้เนี้ยเมียนตีให้แต่ไว้บ้านจีเกมันอันยัดอ้อยกรุปปฏิบัติศาสนาตาเมียนหายพอเลยตาลูกบ้านดังลือเรื่องนี้ที่บ้าน
มูลหัตถิมันกิมอัยกรุปปฏิบัติศาสนาเต้ยมันโตดังว่าทั้งมันโตย้อนแล้วบ้องเธอไหมเนี่ยกระโดดหนึ่งไหมโตย้อนแล้วน้องน้องมันดังขอบคุณตาลูกได้ลือเปี่ยธาการต่อสู้วันนั้นเด้ลูกทรมลือเปี่ยนังได้ป่ะบัดลือตามีในเดือนมาได้บัดสั้นจะบานลือการลือได้บ่าการต่อสู้วันนั้นวันนั้นลือได้ปันแต่ขยมโกลือกิธาได้บ่าวกิธาอาจจะคอมต่อสู้ด้วยวันนั้นนะกูเคยนี่ปันแต่ขยมโกมันต้องย้อนตัวตื่นนาวนาที่ขยมไปย้อนบุญอัตโตเจอัตโตย้อนบ่าวกิจะพูดกิจะท้าจะตื่นเกย์ตัวตามไปนี่ต้องจะลุทรอบลือเปี่ยธาเมียเกียนโยบายแต่บอกปะกุมในกัมพูชีแต่ลุทรอบลือได้เปี่ยนได้บ่าวเปียงนึงหลบลือได้บ้างหลบลือนั่งได้ลือได้หลบลือเปียงนั่งมีในเดิมได้บ้างเราบางนึกว่ามันโตยอลมันโตเจ็บบ้างเราท้ารู้มันนั่งยอลบ้างมันโตจะยอลบ้าอะไรนั่งยมบ้าจะพูดบาติเป้จบเปียงท่ามันโนกุมิจีหรือบอกปะกุมิกรรมจีแต่เราหลบลือได้บ้างสมเจริญเมตวีเขียดกาเป็นใครโลกเอกรีสมกรุบลูกเทียนสมกรุบลูกเสียจากรอมให้สมเชียร์ไรลูกปริญญาขยมมันลามไปจำตัวเตะปะไตสมสนมพอขยมเคยระเบือนสำนูนระเบือนจำน้อยรุดมาคันนี้ขยมสมนมพอนาสมอยปริญญาไอ้พระสันนเปได้บังอองคลาสต์นเปได้เมียนจำน้อยจ็อบให้ไอ้สำนูดอกกาบอกแปรพองสมแบบยืนเจ็บไม้อาจจะได้ไทยคนไกลแต่บอกได้คล้ายมีปัญหาทางบอกได้สมเชื่อสายให้สมกุลกุลเทียนบอกกุลให้ยังเทียดกูดาวได้ตรวจสูนี่ก็อาจจะสอที่ให้ปีไปได้ลูกเปลี่ยนกรุงสมโนได้ตั้งสมโนนี่อาเกียกับรัฐปูนะได้อาหนึ่งเฉลยตอบตัวหนึ่งสมโนนี่บ้านให้สัวมวยดอเปี่ยหายมวยเปี่ยเตียนนั่นคือก่อนมันปานจับปานไอ้ชลายตอบสตอลแต่ซ้อหายวิธีซะเนื้อแต่สู้ไอ้ดูวิธีซะยังไม่ได้การตั้งสำนวนกูได้ระเบียบนี้เพื่อยังไม่ไอ้ซอมครอบมันแมนสู้ดำใบสู้ดีสู้ดำใบปานพอลได้ไอ้โยกมาพิจารณาเชี่ยไปยาวจนการสไปดอกกาเปิดบ่าขอบคุณลูกเทียนยิ่งส่งประตอสมดุลต่อเตียนยิ่งส่งต่อเตยขนมจำนวนทีปีทอมแต่ตึงกาสูบบอกย่อมคือราชสมป้อนเราตบบาถนัดเจี๊ยดนำมวลไข่เมษาชาวมังปอนเกษตรปรามจำนวนนี้ยิ่งจังไอ้โลกจีบเจี๊ยท่าเต้เนื้อดำบ้อนดำดอกในกัมพูชีเนื้อกระไรในโลกทรอบทัวการเงียเนื้อขนมผมลงมูลไข่เมษาชามเจ็ดสิบกรัมลูกไอ้ประจักษ์บ้านนี้ต้องบอกดอกทั้งมีนึกอะไรลูกได้เตะเอ๊ะยมุ่มโต๊ะดังเลยโต๊ะดังไอ้บ้องดอกนั่งไอ้ลูกจะเปียกทามดอกได้นั่งการลังไงบ้านลูกสควอลตีประชุมชุนตะเกียบบ่าน้องตีกรงแล้วประชุมชุนตะเกียบบ้างไงยมสควอลได้นั่งตาตีประชุมชุนตะเกียบนั่งทัดนึกน้องภูมิเพียชั่วไวตะแก้วการังดะได้ภูมิเพียรเนี่ยได้บ้องการังภูมิเพียรเนี่ยได้ขอบคุณแต่ลูกดังที่ท่านนาเกได้เนื้อปิลือต่อมก
เอ๊ะนอลุตมกญมมันลุมันดังนี่มองญมแลนั้นว่าญมถือกรรมกรมเนี่ยอ้ายมันดังนี่เลอดักดังซ้อญมเลยดังซ้อเลอนั้นณเลอนั้นขอบคุณตาถนัดดับบอนสรกคมหรือก็อนุสรกยังประจำดองจุ่มดองเตี้ยอนุสรกดับบอนสรกคมบุญถนัดนั่งตามวยหน้าได้ตีบเชียงเกย์มวยหน้าได้ขบวนเชียงเกย์บ่าก็นั่งสองการเมียนแต่งซานให้เสียงไงบ้างคือจอมอเมียนการนั่งนั่งนั่งสองเมียนซานเสียงทุ่มเกนั่งขี้มจังจะเรียบสุดท่าตาถนัดบอลสกคมหรือก็อนุสกนั่งวิบตาลำดับติดเตี๊ยบแต่กระพุ้งหรือกระพุ้งมาเตี๊ยบตามวยน้าทุ่มเชี่ยวมวยน้าตุ่มเชี่ยวมันจังยังปีชมวยได้จังยังปีตีตังตีกันไล่มาเดี๋ยวถ้าขายทมยังสกจังตาดับปีนู้นอมลองปีนู้ตาดับบอนสกคมหรือก็อนุสกนั้นบูนนั้นมวยนาคูเชียงมวยนามวยนาทมเชียงมวยนามวยนาโตเชียงมวยนาดังมวยนาโตมวยนาทมไม่พ้องก็ยังโตดังได้บ้าจังยังยมลาเพิ่มตรองยมลาก้าวจังเนี่ยโซเจ้งการนั่งเวนูดังแอร์ล็อกดอลเปิดจักรลุ่มทุกดังไอ้ตี๋นี่หัดดังวะนั่งนาคุณนาเทียบไปบ้าทุ่ยยมเจ้าได้โซโย่ได้ยมตาชมส้มออกกันสมดุลบรรทบเทียบยมส้มสุโลกธาในสกอนได้ตาลุทลอกคืนหรือก็ดังลือทามีการบัดคล้วนจะยึกยอบได้เลยเตะนมุนไข่เมซาชามเจตปรามตามีนไปเจียจุนหรือก็มีมนุษย์บัดคล้วนจะยึกยอบได้เตะในสกอนได้ขนมลองเป้มุนไข่เมซาชามปองเจตปรามการลังยกบางเคยเนี่ยบ้องการลังการลังใบตีกรงตัวแก้วเกยไปจุนมาเจียจุนหมอกกรอยไม่สกอนได้นั่งគេជូនមកជាជនមកក្រោយមកដល់នឹងខ្សែខ្សែខ្ញុំពេលធ្វើទួមកាលនោះតបស្រុកហើយខ្ញុំក៏ដល់មកក្រោយមកគេឃើញគេមកមកក្រោយបងណានឹងយកតំណឲ្យមកដឹងដែរហ្នឹងហើយគេយកមកក្រោយដែរពេលខ្ញុំអត់មិនបានតាមដានឃើញគេយកមកក្រោយមែនហ្នឹងឬហ្នឹងមិនបានឃើញហ្នឹងណាពួកកាលហ្នឹងយើងវាយបែកគេមិនចាប់ខ្សែខ្សែមកក្រោយមកដល់នឹងគេជូនទៅណាហើយខ្ញុំគេយកមកមកទីវិញមកនៅកន្លែងមួយអញ្ជើញនោះដើមធានស្រុកខ្ញុំដឹងដែរហូចហើយមិនសូវដឹងដែរអស់មកតើនៅក្នុងពេលប្រជុំលោកមិនដែរលើគេនិយាយអំពីពាក្យថាខ្មាំងឬជន់ក្បត់ដែរទេការប្រជុំរេរងនៅអាយទាំងប្រជុំទាំងក្រុមទាំងអីគេមានគេណែនាំបងគេថាហើយប្រយ័ត្នខ្មាំងបកបខ្លួនណានឹងគេមាននិយាយថាហូចយ៉ាងណេះបងហើយហឹងចឹងណាគេមានប្រាប់មាននិយាយយ៉ាងណេះណែនាំយ៉ាងណេះតើខ្ញុំជាចាស់អរមែនឃើញគេនិយាយចឹងនេះហ្នឹងតែប៉ុណ្្នឹងបងតើមនុស្សប្រភេទម៉េចទៅបានគេចាត់ទុកថាជាខ្មាំងអានឹងគេចាត់ទុកថាដូចយើងទៅធ្វើការងារលើកទូស្រែនឹងញោមកម្ដាចូលរួមថាទៅគេនិយាយគេប្រជុំថាដូចយើងចោតយើងលួចម្លងលួចអីហ្នឹងថាយើងចោតកាយចាយកម្មយ៉ាងហ្នឹងណាធ្វើស្រែភ្លឺយើងទៅទៅបោចមិនតាន់គេយើងគេចាត់ទុករបស់យើងអញ្ចឹងហ៎ខ្ញុំបានដឹងឮមកខ្ញុំថាប៉ុណ្្នឹងបាទសូមអរគុណខ្ញុំសូមអនុញ្ញាតបន្តសំណួរទៅចំណុចធំមួយទៀតគឺតក្កិននឹងចលនាជំនះប្រជាជននៅទឹកដីខេត្តតាកែវ
บ่าไอ้สมัยโลกช่วยชะลอยสมดุลนี่สมดุลที่ผมจ้องดังจำนวนนี้คือแต่ต้นนั่งปัญหาในการจมเลี้ยงประชาชนในขั้นตะแก้วถ้าต้ามีการจมเลี้ยงประชาชนในขั้นตะได้ขั้นตะแก้วเปิดประกอบได้เต็มให้บริษัทจมเลี้ยงโลกจามิ้นในขั้นนอมลองปีนาจับอีปีนาบ่าเฮ้ดีหนึ่งไงกาลใบที่กองตะเก้าบ้องกาลนั่งเวเธอจะเห็นนั่นเราก็ใบใบนั่งเวมีเจงนั่งเจงตัวน้านั่งกำนัดนั่งไงมันแค่มันนั่งยมเปลี่ยนแล้วมันจำนั่งแต่ยมจูมันจำพ้องจูปัดวันมันจำมั้งลวนยมมั้งถ้าลูกดังทามีนกาจิมเลียปจิจุนเม็ดหรือก็มันเหม็นในตะได้ขาดตะเก้าเนาะการมันเคยเคยเม็ดบ้องปิดให้ผมเย่ปิดให้ผมเย่แต่เกิดเป็นนั่งมันต้องโยนน้ำดังนั่งบ้านออกคนตาเหมือนนุ๊กมุกสัญญาประเภทนาเต้ได้จีมุกสัญญาเต้เกี่ยจิมเลี้ยจันปีขัดตะไคร้นู่เอ้การงูยังแบบมันดังมองมันเคยมุกได้ลงมุกบุญอาเกี่ยมเลี้ยตอนนั้นยังกูเหมือนโยนทิศนะก็ดังเลยนั่งมาเคยมาเคยเมื่อเมื่อพูดในน้อมยัวตอดดังซ้อผมลางมันเป็นยังนั่งดอมหอยนั่งงอดดังถ้าลูกมีได้ลือกินในเย่อมปีการที่จำแผ่นการจำเลียนนี้ได้หรือตีมีลือกินเย่ท่านนาเกะถนัดนะได้จินเนียบจำแผ่นการจำเลียนประชาชนนี่เอ้ก็หลายนึกบ้องถนัดเลิกยมแบบสู้โดยมันดังไงบ้องหลายนึกบ้องยมบ่อยสู้ให้มันดังซ้อเขียนไปดังหลายนึกบ้องสู้มันดังเมียถนัดเลิกด้วยไอ้ยมเราต้องกรอมเกี่ยมันดังบ้องไงไอ้ทำมาเรย์รวงในกรอมในไอ้ดังบ้องขอบคุณลูกคมงอนตาการชิมเลี้ยบจีจุนนั่งคือเมียแต่งใส่แต่งโปรแต่งเขมรแต่งจ้าแต่งชนชาติอิสลามจามรุกอย่างไรบ้างโดยส่วนใหญ่ลูกดังลูกสมบัติจะจำนวนนิติบ้างต้มนั่งเขมรก็น้ำแล้วมันเหมือนมันบุชกบุยงที่เราต้นคลายเด็กนี้ไอ้ยังโต๊ะดอกเปล่าเปล่าจริงอยู่ได้มันตัวโต๊ะดอกเปล่าเปล่ามันเหมือนมันเอาเป็นนิดมองไหลนั่งอ่ะเอาให้มองบ้าขอบคุณโลกโลกโลกมือทวีปรักษาสะใสสมโลกไปช่วยรองแชมป์ช่วยรุมหลักสะใสพ่องนำไปเธอจะติญญาก่อนจะจับประเดิมในยีหรือก่อนที่ติญญากรรมอาลอยก่อนในยีผู้ผู้ก่อนในยีการเลือกจันทร์ในยีโดยกบาลมิกรมันตอนเพื่อปลอดประการในลายตีในยีการรุมขานกิจกรรมนาคามุ่ยได้มันได้กัตตาบานที่สมจริงไปต่อสมกุลอุปเทียนลูกคำงอนยมสมสุปตอติดบัดในทั้งไงที่ดับประมปีค่ายเมษาชนะเมื่อปอนปรามบุรีเจ็ดสปรามตาในทั้งไงที่ดับเปอร์ค่ายเมษาเจ็ดปรามนี่ลูกในตีกันหลายนาได้ละลูกทัดในตีตังนะเจ็ดสปรามมองไงเจ็ดสปรามยมคือดอกมันเอาตีกรงเป็นยังไงนั่งกัดใบอ้อนนั่งไงแฮดไอ้บ้านจิกเกดอกลูกมอพนมเปิงมาเกดอกยมมอพนมเปิงวิ่งเอาเธอกามวยตามสถานตูดนะยมดอกมวยตูดจันกันลังเกดอกยมมันนั่งมองนะขอบคุณตาขมายกระห้องกองตัวไมค์กับหอมบาดมดอกตีกรองไข่ตะไคร้ในปีหน้าบ้านเอ๊ะการดอกเก่าลูกไข่หน้าบ้องไม่ตีมันไข่ประมาณนี้จมเบียดเมียนมันจะซ้อนก็เป็นมันกดตุกฟูบาลีกูกดตุกมันจำเก๋การดอกร้อนไงเปิดมากระน้ำตกดังมาแล้วสู้กูดังเลย
บ้านจบมั้งกราวปีมีการดอกที่กรงแคตที่กรงแคตนครแคตตะกายหายเพลียมนุตาเมียนเกอเอาจุ่มเลียบปัจจุบันเจงปีตูรุมแคตตะกายได้ดีเตการที่มีเจงบางเอาเจงปั่นดอกยมใบมาเจงมีเจงเหมือนยังไงผมทบดอกเจงเปล่าเปล่ากินเมืองกินน้อมเดือดไล่ที่มองมาเคยปั่นเดือดเหมือนมาจะมาหนุ่ยน้ำบุกตัวดอกปูปูเลยนี่นึงลูกบ้านเคยดับตัวพนักหรือก็ลูกเคยกีธามีการจำเรียกประชาชนเจงปีใครตะการน้องยมเรือปูนท้าบุกยมมาเคยตัวละบ้องบุกยมนอกขังกาดเจ้ไอ้กี้นอกขังไล่กีธาน้อมนอกไล่บุกยมมาเคยตัวละบ้องนะนี่อัดเคยตัวเลยตาเนี่ยน่าได้ปรับโลกอมปีการจำเรียกนี่บ้างขึ้นเอาแต่อังการว่าเทือนบ้องเทือนหมดเทือนเก็บปราบยอมมั้งนะเราเวทานเงาะบ้านนึงเงาะบ้านเลยชุมเทือนนั่งในกำลังเป็นนุตาทุนนั่งเทือนนั่งเทือไว้ชุมเทือนเทือไว้แบบอ๋อเป็นเทือไอ้หรือบ้องจุดจนจอมบ้องจุดจนดึกยอมดึกเนี่ยขอบคุณช่วงจังไอ้ลูกชิบิเจอัมปีมูลละเฮดมันติดท่าตาลูกบ้านดังหรือกับบ้านลือกีท่าอัมปีมูลละเฮดเอาไว้บ้านยังเกยจมเลียบประชาชนจริงปีขาดตะไคร์นู่การหลังยังไว้นาทีกระดูกเก้ามันใบใบดอกเปรย์ใบเป็นมันอย่างเบี้ยเชิงมองอ่ะไอ้ดอกเปรย์เบี้ยมากรอยแล้วยังช่วงกูเหมือนบ้านตามได้ดังได้ดึงยัยเหมือนยังมองอ่ะมันทำเบี้ยเชิงจอดนานเลยอันการผมดูเช่นตอนเปลวไฟที่กรงใบกินน้ำเช่นมอกรอยมอกรอยต้องตัดน้าขยมมือกิโยมเอาไล่วิญญาณกิเมียนไอโยเดลไล่บ้องอ่ะดึงนั่งอ่ะให้ขยมจุดจ้อนยังไม่ดังกินทุ่มกินน้ำเช่นยอดดังไงแล้วกินน้ำเช่นยุบหรือมวยไงบอลมันดังอ่ะเป็นอ่ะพวกไม้แบบกระตันนั่งกินท่ากินตักยืนตักคอยจานนะนั่งไม่นั่งใบใบย้อยให้ขยมกูร้อนไอท่าตัววิ่งที่เต้าเป็นนักบอลนั่งไอ้ดังเหมือนดังบ่าสมองคนตะลุกไอ้ปิจิบานนี่ท่าการจำเรียกปัจจุบันเจนนั่งปัจจุบันเจนปีตีรวงคายปีตะได้คายตะไก่นั่งได้มาเชื่อใบเอาไว้เชื่อใบโดยล้านโดยสมัยจึงโดยกันโน้ตโดยเอาไว้บ่าการลังใบการลังกาเบียดดักเดินดอมตู้การอาณาปราเรือบางยงทะเบียนกีเทบองดาวหลุดเอปันดุการมึงละลานแต่มาหรือมวยปันดาวได้แต่มันบอดดังอะไรน้องมองไงปุยยงบอดดังได้เบียดโตจูปันดังดาวแต่มาบอดดังยงบอดดังไงลงในกอดนิดนึงกอดบานเคยยังเคยในดิธานั่งนะปันด้อยดิธายังแต่ดักโตจ้าเหมือนกีลานกูมันยงมันบานดังอ่ะดาวดอลมันก็คือมันดังไหลนั่งก็แบบพลิกแรงได้แบบมันที่ร้านเลยดาวลอยง่ายได้กินดีโตนุ่มมองอ่ะฮะพันนั่งลูกดมนาจิกาลูกกระกูแทนทีสต์ดมปีเพียบเปียป้อนแต่นังองไฮได้บานจอดประกันในขณะที่การดมนาสไลวันนี้เชี่ยองไฮเฉลี่ยในการจมลีสมอยตั้งสำรัวเปียปอนตัวหนึ่งองค์ไฮเจและได้บานบางไฮในขนมดีการดำนาทรายเตียงตีกันไหลเตียงฟิลวิลลี่ในจุ่มเลี้ยตีมุ้ยหนึ่งตีปีใครรู้อาจจะลอมคนนี้ได้สมอคุณหลวงเทียนยังสมต่อสมุติต่อเตี้ยโลกคงงอนนับปีได้การจิ้มเลี้ยบประชาชนนี่คือเมียนตะตะเพียบทมเทยหรือก็ติดตุ่ยบ่าอ
กันแล้วดุมันเฉินมองเนี่ยติดได้ตามเมื่อบ้องเรือเธอเหมือนถ้าเนี่ยติดได้นะทำไปเฉินมาเยอะงูมาไปชมาในชมาบัดดาวนี่ทำตามเมื่อเราติดได้กันแล้วเบ้จบที่จนก็ดอยมกราวเฉินนึงมุดมกราวเฉินนั่งดอกกันเลยเห็นนู้นดอกมกราวเฉินนะบ้องมาซ้อนดิ่งตุ้ยได้ดีใจนึงเจ้าบ้างขอบคุณแต่ลูกเมียบ้านเคยไปจีจนในปีใดกี่จุดเรียนนั้นเมียนสลับหรือก็เมียนทัดน้องสามเพียบแบบนักละลูกเทียนยิ้มสมยิ้มต่อบ้านสมเชิงฮะลูกไม่จะวิสัตย์เทงมาตอนช่วยจำตราการจมตัวบ่ไม่จะวิเครียดการไปใครลุงนนท์เชียจิมบุญสันการจมตัวสมัยบางหายเอาในมูลให้ได้บันเจาะฉบับพองสมอคุณลูกประเทศสมกรุบองศาลกาสมกรุบประเทศสมนู่รบหลวงเรียนยาแตงประมาณนี้สะใสบานชลายโดยจะหายท่ากอดอัดดังเต้หรือกีธาเนี่ยปราบกอดก็ชูทื่นไอ้กอดอัดนกไล่จะลีเต้กอดบานเคืองเต้เนื้อมาละหายเนื้อตามสู่ตะได้ตะได้แล้วนี่กีกาดักนอมนี่สมนูมาละหายจุ่มซมจุ่มตัวสมอคุณสดงจุ่มตัวเมียนบริษัทเพียบองค์ยมเรียมันตรการสนับสะสมลายตอบบอสะใสจะนึงสมนูนี่ดีสะใจมาฉลาดตอบตีตำนานทางปัญญาประตอสมโนใส่เจียดให้สมบัติยะธาสมอ้อยมีเพียบเปียปอนกันแต่สิจิมเรือแต่เรืออ่องไฮได้สักเมียนการจับประกันมันเอาจากการล้างระเบียบนึงให้ยกหมอกดังดาวตีเวียดังดาวแต่อ่องไฮนะได้เปียการล้างเฮ้ยในบางฮายเลียดดังในน้องในการจับประกันในการดำนอสไรในจูนเรื่องมวยจุนจิมเรือบานเฮ้ยคุณลูกเทียนลูกคุ้มก้อนยมส้มบัดต่อสำนัวยมเมียนสำนัวมันจราจรเต้เราจะใบบุญสำนัวเตี้ยยมไปจับกาสูบกับยมคนลูกยมจังเลยลูกช่วยไปแจ้มันติดท่าลูกยมบ้านลื้อเกินในใจได้หรือก็ลูกบ้านดังดอยปอดเบียนไปกราวนามวยท่าการจมลีประชิดชนนั่นคือชุบตะกุดได้น่ะมีใครตะกายกันบ้างอดดังเงี้ยบ้านเราไปครองอดดังเงี้ยนั่งดังเงี้ยหมายบุญยมดอกเงี้ยมันได้ไงนั่งไปใบมาหมากนั่งมองมองไปเงี้ยอดดังเท่านั้นอดดังเงี้ยบ้างบ่แต่ในปีเดิมลองไปจมลิบปจิจุนนั่งน้องตักได้ขาดตะเกาลบมิ้งเคยปฏิกรรมปีข้างหน้าจมพวกสกามเพียรในการจมลิบได้ทีหรือก็ลบทบลืมเมียนเกินในใจท่ามีการต่อว่าจมลิบนั่งดอยปจิจุนหรือก็ดอยหนาเซนติได้ทีเออจุดเรื่องการนั่งไปใบใบต้องใบใบจับเตียงมากรอยจังมั้งนะนั่งดอกเปลยอยู่มากรอยนั่งเป็นน้าเนี่ยนั่งนอนอยู่เตี้ยนั่งนั่งอะไรนั่งบ้องไปจังอ่ะให้ชมตนุ่งเท้าดอกมากรอยได้นั่งตัวเลยไล่เจ้าแบบลูกเทียนชมเมียนแต่ใบสมดุลเตี้ยบนยังไปจับกาสูบบอกยังจะปูลูกคำกรแบบสมัญญาโตสมดุลลูกคำกรคุณสงไว้ลูกช่วยเป็นเจ้าอันติท่ามุ่นเพื่อได้เกจิมเลียบประชิดจุนหรือก็ขนมเพื่อได้เกจิมเลียบประชิดจุนตื่อตาปุ่กเกมีบานไอจุนในตรีจิมเลียโดยเฉพาะประชิดจุนในตรีจิมเลียตามพลอยนั้นกี่ดมไรไอก็ตัดเซบวัตรุปหรือก็อัตเตแต่ลูกบานลือกิทาปัญหานี้หรือก็ลูกทรวบคืบตัวอย่างน่ะบ้านเมียงกี่ตัดเซดมไรประชิดจุนนั้นตัดเซบวัตรุปไปจับพวกบุกโกได้ตรีกิจิมเลียจังปิดได้ขาดตะการนู้อันนั้นยิ่งอดดังยิ่งมองอะไรนั่งอดนี่อดอดดังมองนั่งฮะอดดังอย่างเงี้ยท่ามือสปอตอะไรการป้าสมุทรีปีบอกยิ่งสมอันยาสูตรสมุทรีปีเจสมัวตอบจังกลายมันหมดจับป้าสมสุธาตาลูกบ้านเคยอยู่กับบ้านจูบบกุลได้เกี่ยมเลี้ยมาปิดกรงน้ำปิงหายมารู้นักขายตะแก้วหรือก็นึกสก๊อตได้ได้เต
ลุงบ้านจูบเอ๋ปีตะกี้จมเลียปีที่กรองปิ้งแต่รุ่นในขนมตะได้ไข่ตะเก้าหรือก่อนขนมสก๊อตหันได้ตาลุงบ้านจูบมีเชื้อชวนน้องได้หรือเต๋ออันนั้นขยมการมันน้องปิ้งเอาแม่บ้านตัวเวงจะมองน้องทุกการน้องปิ้งโฮดอดอชนะมกโจรมองนั่งแต่มกเริ่มอัดบ้านดังเต๋อพวกยมน้องตัวการเดี๋ยวให้น้องอัดบ้านดังน้องวงนั่งบ่ดังนั่งบ่าสมสู่อัญญาสู่จงกรอยบทเทียนสมลูกคนลูกคนก็คุมงานบทจะจงกรอยท่าตาสถานอภิษในการจำเรียกบทเชี่ยชนบทสั้นจะลูกบันดังบันลือสมลูกบทจะตาบทสั้นจะลูกบันดังบันลือเต้ก็มาฉลาดเต้ตาสถานอภิษในการรุ่นเนื้อบทเชี่ยชนได้เต้เชี่ยจำเรียกนั่งท่านต้องสถานอภิษอย่างโดยหมดเลยบ่าอยอดดังมองแหล่นั่งอดบัดบานเคยยอดดังมองเพียนทาตีชอบมั้งบาสมอคุณหลวงพ่อเทียนได้ทราบแต่ปีวิริยะบอกยมมีกำรัดจังยมสมประจับกาสูรบอกยมจะพูดลูกคำงอนแต่ปันนะไอ้ลูกคำงอนยมก็สมอคุณจะพูดลูกได้บานชลอยสมุบอกยมในลองเปรย์ภายจะสามสัปตะสันตีกลับมาหนึ่งยมสมอัญญาเป็นหลวงพ่อเทียนจูนเวทีการนี้จูนเตอร์ลูกวางสังได้จะสักการบอกยมมาต่อสมุบมาต่อที่บ่าสมอคุณหลวงพ่อเทียนบ่าคุณมันแต่เรื่องนี้เราไปมองสมละมองสมระให้ยังแบบประกาศสมระหมดเพนตี้จะปีนี้จะโคดมองใบรามเนตี้สมจึงจะวิ่งทำไมมันต่อไปจำนาคาทำนาคาไอ้มันแต่รถบาตลากาในตำรวจรัวพัดดอลกันเลยสมระสมรุมในประตูรองจำระบบสมระสะใสดอลสะใสหนึ่งมีทวีประสาประกอบให้นักอ่อยจึงกอดมากันเลยเราจะใครกั้มขนมประตูทำนาคาในวิ่งในวิลีมองใบหนึ่งรามเนตี้ส่งกราวเชิญ